นะ นะ คนมาตึงมา คนบ่มาตึงบ่มานะ ท่านหลวงป้อด็อกเตอร์พระครูโสภณ ปริยัติกิจ อาจ๋ารย์หลวงป้อด็อกเตอร์ ผู้ช่วยศาสตราจารย์ด็อกเตอร์ พระครูโกวิท อัฏฐวาที จากจังหวัดละปูนทั้งสองต้าน วันนี้ก็ฉันเพลอยู่กับหลวงป้อพระครูโกวิทปู้นนะ ท่านรองผู้อำนวยการวิทยาลัยสงฆ์ เปิ้นเอาของกิ๋นมาฝากเมื่อยามตอน ยำขี้ป๋า ศรัทธาท่านผู้ฟังตังหลายเหย อาตมาตั้งแต่น้อยจ๋นใหญ่เป๋นคนมานี่ บ่เกยกิ๋นยำขี้ป๋าสักเตื้อ ก่ำลังได้ไปกิ๋นยำขี้ป๋าครั้งแรก ของหลวงป้อพระครูโกวิท อัฏฐวาที เปิ้นเอามาแบ่งหื้อกิ๋นนะ แบ่งหื้อจิม เอ๊ะ ตักกิ๋นกำแรกมันขมๆ เอ๊ะ อะหยังจ๊า เอ๊ะล่ะ บูดบ่บูด สีมันขมตวย ส้มตวย แต่ก็ลักลำอยู่นะ กิ๋นกับแตง กิ๋นไปกิ๋นไปก็ยังขมไปอีก ขมไป ก็ลำมันลำย้อนขมเนี่ยเนาะ หลวงป้อก็ เอ๊ะ ลาบจิ๊นก็ยังมาขม เจ้านี่มันบ่ใจ้ขมลาบนะ นะ สักกำหลวงป้อเปิ้นบอกว่า อ๋อ เป๋นยำขี้ป๋า เอ๊ะ เออ ก่ำลังเกยได้กิ๋นนะเนาะ เนี่ย มนุษย์เฮาตังหลายมาเกิดผ่อ อันตี้เปิ้นบอกว่าขึ้นจื้อว่าขี้นี่บ่ดีสักอย่าง ยกเว้นขี้ป๋าเนี่ยมันกิ๋นได้ เอามายำขี้ป๋า เอาแต่ว่าฉันเนี่ย แต่พอฮู้ว่าเป๋นป๋าก็ซัวะเลยนะ ไปกิ๋นลาบ ลาบป๋าแตน ก็ลำดีอยู่นะ ป้อเปิ้นติดมา อาหารหลากหลายอย่างอยู่ ฉันได้สักกำก็ ฉันได้สักกำก็ขึ้นไปสอบต่อ หลวงป้อเปิ้นว่าดีใจ๋มากวันนี้ ดีใจ๋ได้ข่าวดีเนาะ เดี๋ยวเล่าหื้อท่านผู้ฟังรายการทางวิทยุฟังว่ามีหยังเกิดขึ้นนะ ไปอยู่ละปูนสุด สัพเพเหระคุยกั๋นหลายเรื่องหลายอันนะ บ่ฮู้ว่าหลวงป้อเปิ้นอู้เรื่องข่าวดีเรื่องหยัง ข่าวดีเรื่องนิสิตอาตมาเอาผ่านกั๋นหมด วันนี้ท่านคณบดีท่านเมตตาผ่านกรุ๊ปเลยเหรอ โอ้ วิทยานิพนธ์ตี้ทำกั๋นมานี่ ก็เป๋นเรื่องตี้จรรโลงพระพุทธศาสนา ศรัทธาตังหลาย ท่านผู้ฟังทุกท่าน เนี่ย น่าบุญว่าประเทศไทยเฮามีมหาลัยสงฆ์ หื้อพระสงฆ์องค์ข้าเจ้าได้ไปฮ่ำไปเฮียน สิ่งตี้ฮ่ำตี้เฮียนก็คือหลักธรรมนี่แหละ หลักธรรมในพระศาสนาเฮา เนี่ย ถ้าเฮามีมหาลัย บ่มีโรงเรียนตี้หื้อพระสงฆ์องค์ใหญ่มาก็ต้องปากั๋นสึก แล้วก็ออกไปเฮียนมหาลัยตังนอก สงฆ์องค์เจ้าเฮาก็จะน้อยลง ตี้มีอยู่ก็บ่ได้ฮ่ำบ่ได้เฮียนหยัง นี่ ดังนั้นก๋านมีมหาลัยสงฆ์เนี่ย มันจ้วยสืบพระอายุพระพุทธศาสนา หื้อตุ๊เจ้าตันเหตุตันก๋ารตัน พระศรัทธาบ่าเดี่ยวก็นะ ตันเหตุก๋ารณ์ตันคนหมดนะ นะ ป้องจะลวกเหลือตุ๊เจ้านี้ นี่ ปะเลอะ เพราะตุ๊เจ้าก็เป๋นคนตี้ลวกตี้สุดเนาะ เนี่ย อย่างอาตมานี่ เขาก็ว่า โอ้ เป๋นด็อกเตอร์ เปิ้นดูน่าจะเก่งเนาะ เนี่ยนะ มันก็ห้อมหนูหนูไต่ ห้อมในในเตียว ท่านผู้ฟังตังหลาย เอาอาตมาไปปลูกข้าวไปได้กิ๋นหยังนะ เจ้นว่าเกิดมานี่บ่เกยเยียะสักเตื้อ เอาไปเซาะเห็ดเซาะหน่อนี่บ่ได้กิ๋นกับเปิ้นเนาะ บ่ฮู้ว่าหยังเป๋นเห็ดปิ๊ด เห็ดดีกิ๋น เห็ดบ่ดีกิ๋นหยัง เพราะคนเฮามันถนัดคนละอย่าง แม่ออกข้างอาตมาเนี่ย หนังสืออ่านบ่ออกสักนะ นี่ เปิ้นบ่ได้เฮียน แต่เยียะกั๋นเก่งขนาดปลูกผักปลูกไม้ ไฮ่ใส่นา แหนมบ่ปอเยียะกิ๋นลำตวย นี่ มันห้อมเปิ้นเนาะ เนี่ย ดังนั้นคนเฮาจะไปได้ประมาทตั๋วเก่านะ ขอแหนมหาห้อมตั๋วเก่าหื้อเต๊อะ อย่าไปเถิงสิ่งตี้ตั๋วเก่าบ่มี เพราะถ้าเฮาคิดว่าอันนั้นเฮา าก็บ่มี อันนี้เฮาก็บ่มีเนี่ย มันจะเยียะหื้อเฮาเป๋นตุ๊กข์นะ มันจะเยียะหื้อเฮาเป๋นตุ๊กข์ แต่เฮาต้องมองในสิ่งที่เรามี มองในสิ่งที่เรามี เฮาจะมีความสุข เรื่องนี้สำคัญนะ มองในสิ่งที่เรามีแล้วก็ทำในสิ่งนั้น เฮาจะได้บ่เป๋นวิบาก จะได้บ่ต้องกึ๊ดว่าเดี๋ยวก็ขาด คนเฮามันก็แตกต่างกั๋นเนาะ ถ้ามันมีเหมือนกั๋นหมด เก่งเหมือนกั๋นหมด มันไปม่วนหยังเนาะ มันก็ต้องแบ่งกั๋นลวกหน้อยกับคนนั้น คนนั้น คนนั้นลวกตังนี้เนาะ มันถึงจะได้ม่วนกั๋น เนี่ย อาตมาก็เยียะบ่จ้างหลายอย่าง จะไปว่าด็อกเตอร์ฮู้กู้อย่างนะ ตี้บ่ฮู้ก็มี ความจริงบ่ต้องเป๋นด็อกเตอร์ก็ได้ ประสบก๋ารณ์นี่ก็สำคัญตี้สุดเลย ประสบก๋ารณ์เนี่ยคือความฮู้ ประสบก๋ารณ์นี่คือความฮู้ คนตี้ผ่านประสบ ผ่านอะหยังมาก่อนนั้น ถือว่าเป๋นแหล่งสะสมความฮู้ได้อย่างดีตี้สุด อันนี้กวนมาติ๊กๆ เอ๊ะ มันยังบ่พร้อมเตื้อนะ เดี๋ยวก่อนเน่อ ใจ๋ชุ่มๆ ตั๊กมาติ๊กๆ เดี๋ยวมันดังติ๊ก เดี๋ยวท่านผู้ฟังจะรำคาญ บอกเปิ้นก่อนว่าบ่ว่าง อ้าว จัดวิทยุอยู่ ดังติ๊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 ง แต่นั้นเฮาต้องแบ่งกั๋นลวกนะ แต่จะแบ่งกั๋นลวกจาใดก็แล้วแต่ แต่องค์ข้าเจ้าเนี่ย อย่างน้อยตี้สุดต้องฮู้ในหลักธรรมของพระพุทธเจ้า ฮู้พระไตรปิฎก ฮู้ประวัติศาสตร์พระพุทธศาสนา ได้นำเอาหลักธรรม ได้เอาเรื่องราวตางศาสนา มาอู้มาเล่าหื้อปี้น้องศรัทธาได้ฟัง เนี่ย มนุษย์เฮาก็จะเป๋นอย่างนี้แหละ มหาลัยสงฆ์นี่ตั้งขึ้นมาเหมาะขนาด ทำหื้อตุ๊เจ้าตันผู้ตันคน เพราะสังคมบ่าเดี่ยวนี้ โทรศัพท์จุกั๋นก็มีนะ แก๊งคอลเซ็นเตอร์นะ ท่านผู้ฟังตังหลาย อาตมานี่ปะมันขนาดนะ เดี๋ยวก็โทรมาบอกว่าเป๋นสถานีนายตำรวจ เดี๋ยวโทรมาบอกว่ามาจากธนาคาร ต้องโอนสตางค์ก้านั่นก้านี่ เยอะแยะมากมายมหาศาลเลย เนี่ย หาว่าอาตมาไปเปิดหยังก็บัตรเครดิต บัตร ATM ตี้ไหน มีคนไปทำผิดอี้หรอก จะต้องไปแจ้งความ เฮาไปแจ้งความจังหวัดระยองปู้นเด้อ นี่ เฮาก็บอก โห ก็แจ้งมันบ่ได้กะ อี้ว่า เหตุเกิดที่ระยองครับ ท่านต้องมาระยอง อี้หรอ เฮาไปได้หยัง เฮาอยู่แม่ทะเพ เอ๊ะเนาะ เป๋นหยังตำรวจสูมันบ่ฮู้เรื่องกั๋นกะ ก็มันยังบ่โทรหากั๋นละ เอ๊ะเนาะ ได้ เหตุเกิดตี้ไหนต้องไปตี้หั้น ถ้าบ่สะดวกมา ต้องกดเบอร์โทรศัพท์หาคนนั้นคนนี้ เดี๋ยวมันจะเอาเบอร์หื้อ นี่ จะส่งต่อหื้อคนตี้สองตี้สามละ ก็ มัน ถ้าเฮาเท่าทันนี่ ประมาณนี้ โอ้ เฮาต้อง ถ้าโทรหลอกลวงเองนะ ธรรมดา ตึ้มใบหน้า โอ้ สูยังไปเซาะหากิ๋นตางอื่น มาจุมาหล่าย มาทำทุจริตจะอี้ได้จาใด ขนาดอาตมาบอกอาตมานะ สูจะจุไปตุ๊เจ้าบ่ครับ กั๋วบาปกั๋วกรรมบ่ เออ แต่กรรมมันจึงวางโทรศัพท์หาเสียปะ นั้นก๋านหื้อพระสงฆ์องค์เจ้าได้ฮ่ำได้เฮียนนี่ ก็มีประโยชน์ ศรัทธาตังหลาย เนี่ย อย่างครูบาอาจ๋ารย์ตี้เปิ้นมาจัดรายก๋านวิทยุเนี่ย ถ้าเปิ้นบ่ได้ฮ่ำ บ่ได้เฮียน บ่ได้ฮู้อะหยังมาเลย จะเอาหยังมาอู้หื้อต้านตังหลายฟัง อ่ะ ต้านผู้ฟังลองตอบมาลอ อ๋อ ตุ๊เจ้านั้นเปิ้นอู้ดีเนาะ ตุ๊เจ้านั้นเปิ้นเล่านิทานเก่งเนาะ เนี่ย ถ้าเปิ้นบ่ได้ฮ่ำบ่ได้เฮียนมา จะเอานิทานไหนมาอู้ จะเอาเรื่องไหนมาปากมาจ๋ามาว่าหั้น นี่ ดังนั้นอาตมาตึงว่าดี ฮ้องก็ว่า เป๋นตุ๊เจ้าน่ะ ไปเฮียนหยังหั้น สูตรโยโกฮ้องก็ปอก่ะ อันนี้ มันจะได้ไปทำมาหาอาชีพอะหยังอย่างคนอื่นเนาะ จะไปฮับจ้างเยียะหยัง นี่ ว่าไปแผ่วเพปู้นนา เนี่ย ว่าไปซะนะ นี่ เฮาต้องมองในแง่ดีๆ นะ ดังนั้นถ้าตุ๊เจ้าไหนเปิ้นไปมหาลัย ไปฮ่ำไปเฮียน ศรัทธาก็อย่าไปจ่ม นี่ เซาะจัดก๋าน จัดงานวันตี้เปิ้นบ่ได้เฮียนปู้น แบ่งจิตแบ่งใจ๋ ตุ๊เจ้าไปเฮียน หลวงพ่อโสภณเปิ้นบอกว่า โดนเยอะนะครับ เต้าผมนี่นักขนาดครับ จะแป้จะสายอะ แต่ก็ยังบ่เกยเสี้ยงตางมันเตื้อ ผมด่าปิ๊กไปหมด นี่ ถ้ามาแนวนี้ มาลายนี้นี่นะ เนี่ย อันนั้นศรัทธาต้านตังหลายก็เหมือนกั๋นนะ เนี่ย รู้ไว้ใช่ว่าใส่บ่าแบกหามนะ ก็ฮู้ไว้กั๋นนะ ไว้กั๋นเรื่องราวตี้มันดีจะได้บ่ต้องมาเกิดขึ้นกับเฮา เนี่ย อาตมาก็สอนหนังสือ สอนตุ๊เจ้าพระนายเนี่ยนะ สอนมา 13 ปี๋ อ่ะ ถ้าสอนเณรนี่ สอนมาตั้งแต่ปี๋ 2544 ดู เนี่ย สอนหนังสือนะ สอนสามเณรนะ 2544 เริ่มเป๋นครู เดี๋ยวนี้มัน 44 54 64 เดี๋ยวนี้มัน 69 นะ 25 ปี๋ละ ตี้เป๋นครูสอนนักเรียนพระสงฆ์องค์เจ้ามา แล้วก็สอนหนังสือละมัธยมมานี่ตั้งแต่ปี๋ 2540 นับเถิงบัดเดี๋ยวนี้ก็ 29 ปี๋ ท่านผู้ฟังตังหลาย บ่ใจ้น้อยๆ เน่อ ต๋อนนี้ 48 แล้ว 49 48 มานี่ละ เดี๋ยวอายุ 50 เนี่ย อาตมาก็จะเกษียณละ ปอละ สอนอย่างแต่ว่า แบ่งคนอื่นมาสอนพ่อง บ่าเดี่ยวนี้ด็อกเตอร์จบนักขนาดอะ ด็อกเตอร์เต็มบ้านเต็มเมืองนะ เนี่ย ก็เป๋นด็อกเตอร์หมดอะ เนี่ย กำมาสักกำนึ่งนะ ผุใส่ตุ๊เจ้าไปตั้งนานนะ ติดด็อกเตอร์ก็เนาะ แต่ก็ดี เนี่ย มันทำหื้อพระศาสนารุ่งเรือง เนี่ย ทำหื้อพระสัทธรรมของพระพุทธเจ้าอะ ได้ฮับก๋านศึกษาเล่าเรียนและเผยแพร่ส่งต่อกั๋น เนี่ย ท่านผู้ฟังทางสถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ สถานีวิทยุวัดบรรพตสถิตนี่ละ เนี่ย ตี้ได้ฟังกั๋นทุกวันเนี่ย ก็ได้ฟังพระสงฆ์องค์ข้าเจ้า ต๋นตี้ผ่านก๋านฮ่ำก๋านเฮียนมาแล้ว แล้ววันตี้ 25 นะ 25 เมษายนนี้ เทศกาลปี๋ใหม่ยังบ่จืดบ่จ๋างเตื้อนะต้านตัง คนก็ยังมาดำหัวอยู่นะ ของอาตมานี่ก็มากั๋นเรื่อยๆ อาตมาก็ยังไปดำหัวครูบาอาจ๋ารย์เรื่อยๆ ยังก็ยังบ่ไขว้เตื้อนะ วันตี้ 24 นี่จะเริ่มไปต่างจังหวัดนะ เจ้ารถตู้คันนึ่ง ต้องลาดตระเวนต่างจังหวัดละนะ ไปดำหัวครูบาอาจ๋ารย์ ตี้เปิ้นอยู่ต่างจังหวัด อุปัชฌาย์อาจ๋ารย์ตังเจียงฮาย เจียงใหม่ ละปูน นัก จะออกละปูน พดเจียงใหม่ พดเจียงดาว เข้าเจียงฮาย ปิ๊กลำปาง นี่ ไปเซาะดำหัวครูบาอาจ๋ารย์ก่อน วันตี้ 24 อาตมาได้บ่ได้ไป มอบหมายหื้อต้านพระอาจ๋ารย์โรจน์ไปแตน เพราะอาตมาติดศาสนกิจ จะต้องเดินทางไปต่างประเทศในวันพูกนะ พูกฉันข้าวงายแล้วก็เดินทางละ นี่เนาะ แบ่งๆ แบ่งๆ กั๋นไป หื้อเขาไปแตน แต่ก็เหมือนเฮาไปนั้นเนาะ เพราะว่าก้าเจ้ารถ ก้าเก๊าดำหัวเฮาออกหื้อเขาหมดละ แค่ตั๋วเฮาบ่ได้ไป อาตมาบ่ได้ไปอันน่ะ ถ้ารออาตมาปิ๊กมา กั๋วปี๋ใหม่มันจะจ๋างไป มาเถิงไทยมันกำวันตี้ 1 พฤษภาคมปู้น หมดเทศกาลปี๋ใหม่ละ จะไปก่อนหน้านี้ก็บ่ว่างสักวัน นี่ ประเพณี ปี๋ใหม่บ้านเฮา มันเมินนะ มันเมิน หลวงป้อเปิ้นบอกว่าศรีมงคล คุมาโมโตะดีกว่าครับนะ แน่นอนนะครับ ฝากเก็บหิมะตวยนะครับ เดี๋ยวจะเก็บมาครับ ถ้ามาเถิงไทยมันก๋ายเป๋นน้ำนี่บ่ต๋านะครับ วันพูกจะเดินทาง ท่านผู้ฟังตังหลาย จะเดินทางไปประเทศญี่ปุ่น เดินทางวันตี้ 22 แล้วมากำก็เดือนหน้านะ ก็อังคารหน้านี่บ่ได้ปะท่านผู้ฟังแน่ แต่แหนผ่อก่อนเน่อ ว่าถ้าอาตมา ญี่ปุ่นเปิ้นเร็วเหลือประเทศไทยชั่วโมง ถ้าอาตมาจัด 1 ทุ่ม ญี่ปุ่นก็น่าจะประมาณสัก 3 ทุ่ม ถ้าจะอดหลับได้อยู่ อังคารหน้าไปลืมฟังเน่อ จะจัดก๋านวิทยุมาจากประเทศญี่ปุ่นเลยนะ นี่ ถ้าท่านผู้ฟังได้รับฟัง ก็อังคารหน้าเฮามาปะกั๋น เวลาเดิมนะ 1 ทุ่มประเทศไทยนะ จัดออนไลน์มาจากประเทศญี่ปุ่น ส่วนท่านที่รับชมทางเฟซบุ๊ก ก็สามารถรับชมได้ในเวลา 1 ทุ่มประเทศไทยนั่นนะเนาะ เดี๋ยวจะเล่าบรรยากาศประเทศญี่ปุ่นหื้อฟัง ไปศาสนกิจ ผู้ฟังตังหลาย ต๋อนนี้ก็ไปดูสถานที่นะ ไปดูสถานที่ เผื่อมีบุญวาสนาได้ไปสร้างวัดพระธาตุศรีมงคลตี้ประเทศญี่ปุ่น วัดศรีมงคลคุมาโมโตะ ไปดูสถานที่ก่อนนะ แล้วก็จะมาเล่าความคืบหน้าหื้อต้านตังหลายได้ฟังแหมกำ แล้วก็เสียดายเนาะ ท่านผู้ฟังทุกท่าน เจ้าป้อนายแม่ เจ้าปี้นายน้อง เสียดายว่าวันตี้ 25 นี่บ่ได้ไปปะต้านตังหลายตี้วัดบรรพตพิตร แต่ต้องไปนะ ขอเชิญท่านตังหลาย เถิงอาตมาบ่ได้ไปฮ่วมงานเปิ้น แต่ก็ส่งจิตส่งใจ๋ไปวัดบรรพตสถิต ไปหาฟังตังหลายนะ แล้วจะฝากของขวัญไปอยู่ ใผได้ของขวัญของพระมหาอินทวงศ์ ก็จ้วยแสดงเนื้อแสดงตั๋วเต๊อะเน่อ จะเป๋นอะหยังนี่ยังบ่ฮู้เตื้อ แต่มีไปแน่นอน วันตี้ 25 เมษายน เปิ้นมีงานสระเกล้าดำหัวครูบาอาจ๋ารย์นักจัดรายก๋านวิทยุ ตี้วัดบรรพตสถิตนะ อำเภอเมือง จังหวัดลำปาง พระดีเจนี่จ๋ำนวนเกือบหมดเลยนะ ตี้เปิ้นจะมารวมตั๋วกั๋นอยู่หั้นนะ ได้ผ่อหน้าค่าต๋ากั๋นได้ ไปร่วมบุญร่วมกุศลกั๋นได้ ก๋านทอดผ้าป่าเลยนะ รายได้เปิ้นจะมาบำรุงสถานีวิทยุ นี่วัดบรรพตสถิตของเฮานี่นะ เนาะ ไปร่วมกิจกรรมตวยกั๋น นักๆ ผู้ฟังไปน้อยน่ะ พระตี้เปิ้นมารายก๋านเปิ้นก็จะมีก๋ำลังใจ๋ละ เอาอู้ไปกู้วัน กู้วัน กู้วัน โอ้ย คนฟังเฮามีน้อยเดียวกั๋นนะ อู้ แต่ถ้าศรัทธาไปมากปวงหลวงหลาย เฮาเป๋นแฟนรายก๋าน เป๋นแฟนสถานี พระดีเจตี้เปิ้นวิทยุตังหลาย เปิ้นก็จะดีอกดีใจ๋ โอ้ มีคนฟังเฮานัก อี้นา ดังนั้นวันตี้ 25 หื้อปากั๋นไป เริ่มงานตั้งแต่เจ๊าเลย 8 โมงเจ๊าเลย ใผมีข้าวต้มข้าวหนม ไปออกทานก็เอาไปสู่กั๋นกิ๋นได้ ได้ถวายเพลพระตวย ได้เอาของกิ๋นลำๆ แบ่งกั๋นกิ๋นตวย ลวดไปฮู้จักมักจี่กั๋นหั้น พระสงฆ์องค์ข้าเจ้า ใผใค่มัดไม้มัดมือ อะหยังไปตี้หั้นได้เลย เนี่ย ทุกต๋น ไปหั้นหมด ถ้าจะขาดอาตมาต๋นเดียวอะเนาะ แต่บ่เป๋นหยัง เปิ้นไปกั๋นแทบหมดเลย ของอาตมาติดศาสนกิจต่างประเทศตี้ว่าเนี่ย มันจองตั๋วเครื่องบินไปเมินแล้วนะ แล้วก็อันนี้เดือนเมษา เมษานี้ไปวันตี้ 20 จะกลับมาก็ต้นเดือนหน้า พฤษภาอยู่ มิถุนาไปแหมรอบนึ่ง ไปแหมรอบนึ่ง ช่วงนี้ศาสนกิจต่างประเทศมีนักนะ มีเยอะ มีนัก จัดอิดเหมือนกั๋นเนาะ ท่าน ฟัง บางท่านก็โทรศัพท์มาว่า พระอาจารย์ยังบ่หายดีเตื้อ จะไปเตียวเดินทางอย่างว่า เอ้ยนะ มันใดล่ะท่านผู้ฟังตังหลาย มันเป๋นศาสนกิจเนาะ บ่ไปมันก็เกรงใจ๋ญาติเกรงใจ๋ เฮาก็ไปเผื่อญาติเผื่อโยมนั่นเนาะ ก็เอาลูกศิษย์ลูกหาติดต๋ามไปดูแลอยู่ บ่ใจ้ได้ไปคนเดียว เขาก็ประคับประคอง บ่ได้หื้อเดินเหินอย่างคนเดียวเก่า ก็บ่เป๋นหยัง ยูกยาก็เอาไปเต็มตี้ เด็กติดยานะ พกยาไปด้วยนะ แล้วก็วันตี้ 1 ก็จะกลับมาละนะ กลับมาจัดงานครบรอบ 13 ปี๋ วัดพระธาตุศรีมงคลนะ ครบรอบ 13 ปี๋ ตั้งวัดครบ 13 ปี๋ละนะ โยมขวัญเน่อ ยังฟังอยู่ก็เชิญมาร่วมงานครบรอบ 13 ปี๋ วัดพระธาตุศรีมงคล อายุได้ 13 ขวบแล้วนะ ขวบเต็มละ ถ้าเป๋นคนนี่ก็จะขึ้นมัธยม 1 แล้วนะ จะขึ้น ม.1 ละ เกือบจะเป๋นวัยรุ่นแล้วนี่ ทำบุญทุกปี๋นะ ทำบุญทุกปี๋ ก็จะทำบุญเลี้ยงพระปี๋ละ 100 รูปนะ บ่เกยขาดเลย 100 รูป 100 รูป 100 รูป มาปี๋นี้ละ ก้าน้ำมันมันแพงนะ เศรษฐกิจมันก็บ่ค่อยดี ก็เลยลดเหลือ 59 รูปนะ 59 รูป ลดไป 41 ต๋นนะ ก็เอาก๋ำลังเฮานั่นเนาะ ในวันตี้ 13 พฤษภาคม ทำบุญวัด ต๋อนเจ๊าก็มีพิธีทำบุญตักบาตรนะ ทำบุญตักบาตรแล้วก็สะเดาะเคราะห์ สะเดาะเคราะห์ใหญ่เลยนะ ก็มีพราหมณ์สตวงไผสตวงมันเน่อ ทำทุกปี๋นะ ปี๋ไหนพระธาตุศรีมงคลทำพิธีสะเดาะเคราะห์ครั้งเดียว จะจัดใหญ่เลย บางปี๋มีสตวงสงเคราะห์นะ เป๋น 400-500 สตวงปู้นนะ ตี้เปิ้นมีเจ้าของเปิ้น เปิ้นจะสงเคราะห์ตัดผมตัดเล็บ เขียนวันเดือนปี๋เกิดใส่ แล้วก็จะมีป้ออาจ๋ารย์ ก็จะมาฮ่ำสงเคราะห์หื้อผู้มีรายจื้อ ผู้เป๋นเจ้าของเครื่องปู๋จาตังหลายหมู่นี้นะ สงเคราะห์แล้วก็ส่งสตวง สตวงออกวัดเรียบร้อยแล้ว ปี้น้องศรัทธาก็ขึ้นไปสืบราชะต๋า พระสงฆ์ก็สืบจะต๋าเสร็จก็เลี้ยงเพลพระสงฆ์น้ำธาตุนะ นี่ทำเป๋นทุกปี๋เลย ปี๋นี้เป๋นปี๋ตี้ 13 ละ เสร็จฉันเพลแล้วก็จะมีพิธีทำบุญปล่อยกระบือนะ ปี๋นี้จะทำบุญปล่อยกระบือ ปล่อยควายเนี่ยนะ ปล่อยกระบือจ๋ำนวนสามตั๋วนะ แล้วก็ปล่อยปลา ปล่อยปลาแหม 13,000 ตั๋วนะ 13,000 ตั๋ว อันนี้คือกิจกรรมของวัดพระธาตุศรีมงคลเน่อ เสร็จจากวัดบรรพตสถิต วันตี้ 25 นี่ก่อนเน่อ แล้ว 25 แล้วจดใส่กระดาน จดใส่ฝาบานไว้ วันตี้ 13 พฤษภา เชิญท่านผู้ฟังทุกท่านมาร่วมงานครบรอบ 13 ปี๋ วัดพระธาตุศรีมงคล อำเภอแม่ทะ จังหวัดลำปาง ขอเจริญพรแม่เกวลีนะ เข้ามารับชมในรายการไลฟ์สดทางเฟซบุ๊ก ท่านผู้ฟังทั้งหลาย ต๋อนนี้เวลาเต้าใด อาตมาก็ลืมผ่อนาฬิกา ยังมีเวลาอยู่เนาะ ยังมีเวลาอยู่ ปี๋นี้อาตมาอู้เรื่องปี๋ใหม่บ่ตันแล้วดี สมัยก่อนเนาะ อาตมามาอยู่แม่ทะนี่นะ มาย้ายเจียงฮายมาอยู่แม่ทะ เมื่อปี๋ 2534 สมัยนั้นแม่น้ำจางตี้บ้านตี้อำเภอแม่ทะเนี่ย เปิ้นยังบ่มีฝายกั้นเตื้อ ศรัทธาเปิ้นไปขนทรายเข้ามาวัดในวันตี้ 13 ขนทรายเข้าวัด โอ้ วัดนี่ได้ขว้างทรายนักนะ แต่ว่าเมื่อมันพัฒนาก๋านไปติ๊กๆ เมื่อมันพัฒนาก๋านไปติ๊กๆ ก็น้ำจางก็ขนทรายบ่ได้ละ ก็เปลี่ยนรูปแบบว่าไปซื้อทรายมาก๋องไว้หน้าวัด แล้วก็ศรัทธามาขนเข้าวัด นี่ แป๋งเสวียนไว้สามอัน แจ่งวิหาร หน้าวิหารอันนึ่ง แจ่งซ้ายอันนึ่ง แจ่งขวาอันนึ่ง แล้วมา 3 ปี๋เนี่ยนี่ ปี๋ 69 68 67 67 68 69 เนี่ยนะ คนมาขนทราย มันเริ่มจาก 67 ก่อน สามเสวียนเนี่ย ทรายบ่เต๋ม นี่ คนมาขนทรายใส่บ่เต๋ม แค่สามเสวียนเนี่ยนะ บ่เต๋ม เอ๊ะ ปี๋ 68 อาตมาก็ลดลงเหลือสองเสวียน นี่ คนก็ยังมาขนทรายใส่บ่เต๋มเตื้อ นี่ ปี๋นี้อาตมาก็ลดลงเหลือเสวียนเดียวนะ เสวียนเดียวสามจั๊น พอแล้วว่าจะเป๋นจาใด ปรากฏว่าปี๋นี้ทรายเต๋ม ทรายเต๋มเสวียน ท่านผู้ฟังตังหลาย ตี้เล่าหื้อฟังก็คือว่า คนมาขนทรายน้อยลง คนมาขนทรายน้อยลง ตี้มันดักไปตะกี้ ดักกิ๋นน้ำเนาะ อาตมาก็ เอ๊ะ หนอ จาใดจ๊ะ เอ๊ะ หนอ เปิ้นศรัทธาเฮา แล้วก็หาศรัทธาหมู่นี้เหอะ เอ๊ะ เนาะ มันเกิดหยังขึ้น เอ๊ะ กะ ตกวันตี้ 10 14 เป๋นวันเน่า ปกติมันมากั๋นแล้วเนาะ 14 เป๋นวันเน่า ตับปิ้งละวัดอะ 15 วันพญาวัน ก็เดี๋ยวว่าจะมีคนมาวัดนะ โป้ยังอาตมาว่าตะกี้ละเป๋น 300-400 คน มาฟังธรรม มาสรงน้ำ ขันข้าวขันป๋านี่นักหนาป๋าปาน ถือว่าปี๋นี้คนนักมาก เนี่ย แต่คนมาขนทรายน้อย อาตมาก็ถามศรัทธาต้านตังหลายว่า ปี๋นี้ทำไมขนทรายน้อยล่ะ หลายคนตอบตรงกั๋นหมด มันฮ้อนตุ๊เอ๋หรอก อธิษฐานอยู่บ้านปู้น ส่งลูกมา คนเฒ่าคนแก่ก็บ่ได้มา มีอธิษฐาน อธิษฐานขนทรายโดยว่า อธิษฐานฝากคนอื่นก็มี นี่ เอ๊ะ พัฒนาเปลี่ยนแปลงติ๊กๆ แล้วนี่ อาตมาก็เลยประกาศก๋างวิหารว่า โอ้ ถ้าสูขี้คร้านอี้แต่ว่านี่ ปี๋หน้านี่เฮาเอาทรายมากองในวัดเลยบ่ บ่ต้องขนละ แล้วมาฮอมกั๋นคน 10 20 หื้อมันได้ 2,000 บาท ไปซื้อทรายล้านสองคน วัสดุก่อสร้าง ขน ต้องได้มาขนนะ หื้อล้านสมพล วัสดุก่อสร้าง ขนใส่รถหกล้อมาถอกใส่ในวัดนี้เลย เนี่ยนะ บ่ต้องเอาไปถอกวัดละนะ ถือว่าทุกคนได้ขนกั๋นหมด เนี่ยนะ เนี่ย เสียงเรียบร้อย ปรากฏว่าศรัทธาบ่เอา นี่ บ่ได้ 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 มันคนตี้เปิ้นมาบ่เต๋มใจ๋ เอ๋หรอ นะ บ่เต๋มใจ๋ คนยังเก่าอยู่ เอ๋หรอ ก็เลยบอกก็ต้องมาขนหื้อเต๋มเสวียนนะ อันนั้น ขนบ่เต๋มเสวียนแล้วมันกระตุงมาปักบ่ได้ เอ๋หรอ ก็อาตมาก็ ขนก็บ่ขน ปี๋หน้าก็เอาทรายกองไว้หน้าอย่างเก่า แต่ปี๋หน้าจะบอกทุกคน ถ้าแป๋งเสวียนน้อยลงแหมหน้อย ตอยใจ๋หาศรัทธาละ เมื่อแป๋งเสวียนน้อยมาแหมหน้อย นี่ หลวงป้อต้านอาจ๋ารย์พระครูโสภณเปิ้นว่า สตวง 500 เอาไปส่งไหนป้าครับ โอ้ บ่ต้องห่วงครับผม เรื่องส่งสตวงน่ะ มีเจ้าหน้าตี้ใส่รถกระบะขนออกวัดไปเลยครับผม ถอยรถกระบะมารับเลย นี่ สตวงสงเคราะห์ นี่ ต้านตี้ก่ำลังเดินทาง หลวงป้อพระครูสุทธิยทัศน์นะ เดินทางปลอดภัยเน้อครับผม เดินทางเข้ากรุงเทพฯ สอบเสร็จต้านก็เข้ากรุงเทพฯ เลย นี่ พอวันตี้ 16 16 เนี่ย เจ๊าก็ทำบุญ เข้ารถเคราะห์อะหยัง ซึ่งศรัทธาสงเคราะห์อะหยังเรียบร้อย บทแม่ตอนฉันเพลเรียบร้อย อาตมาก็ไปฮ่วมงานทำบุญ งานดำหัวของบน เปิ้นไป ปะตุ๊เจ้าเจ้าหมู่ด้วยกั๋น ก็เลยมาอู้กั๋น ความจริงเฮาก็บ่จะอู้ แต่เปิ้นมาถามเฮาก่อน วัดสูเป๋นใดพ่องปี๋เนี้ย ง่อมก่อ เนาะ เฮาก็ว่า ก็ง่อมจะใดเอกอะ เฮาก็ โอ้ ง่อม คนบ่ใค่มาขนทราย เนาะ โอ้ โยมปี้เปิ้นตั๊กมาบอกว่า ระอาจ๋ารย์อยู่นะเจ้า เสียงชัดเจนดีเจ้า โอ้ ฟังหื้อจบนะโยมปี้ อำฮู้หรือยัง ฟังหื้อจบ ฟังหื้อจบ เปิ้นก็ว่าเปิ้นง่อมขนาด จะไปว่าคนขนทรายได้นะ คนส่งน้ำพระก็ลดลงไปปึงนึ่งเลยเนาะ โอ้ มันบ่ใจ้เฮาดูเอ้ยเนาะ ไปว่าตังอื่นก็เหมือนกั๋น ตังละปูนเป๋นใดพ่องครับ ฮะ ต้านพระครู ตังเจียงใหม่สันป่าตองเป๋นใดพ่อง เนี่ย ใหม่ปี๋นี้คนนักก็ว่าคนน้อย ขนทรายเนี่ยเป๋นจาใดพ่อง เนี่ยนะ เป๋นจานี้ไปหะเนาะ ขนทรายเนี่ยนะ ลองประเพณีเฮา ผ่อตังหน้ามันจะเป๋นไปจังใด แต่ว่าคนมาสระเกล้าดำหัว ยังเหมือนเก่าอยู่ บ่หายไปไหน คนก็ยังฮักษาฮีตฮักษากั๋นดีอยู่ นี่คือเทศกาลสงกรานต์ เทศกาลปี๋ใหม่เมืองบ้านเฮา อู้เถิงเรื่องดำหัวบ้านเฮาเนาะ ต้านผู้ฟัง ผู้เฒ่าผู้แก่ ครูบาอาจ๋ารย์ มันก็มีฮีตมันเนาะ แต่ว่าคนเมืองเฮาแต๊ๆ เนี่ย เปิ้นดำหัว เปิ้นจะเอาน้ำหดมือนะ ก๋านเอาน้ำหดมือนี่ บ้านเฮาเปิ้นเอาน้ำหดศพ หดคนต๋ายเนี่ย เกยหันก่อตี้เปิ้นอาบน้ำศพนั่นแหละ เปิ้นเอาน้ำหดลงมือ บ้านเฮานี้จะต้องเอาน้ำใส่สลุงแล้วเอามาเก๋ณฑ์ คนเฒ่าคนแก่เปิ้นฮับน้ำขมิ้นส้มป่อยแล้ว เปิ้นก็จะเอามือเนี่ยจุ่มน้ำขมิ้นส้มป่อยหั้น แล้วเอามาลูบ ลูบกระหม่อมเปิ้น นี่ สะป๊อกั๋นอยู่เป๋นสลุงเลย ตกมา ถ้าฮีตบ่าเก่าแต๊ๆ เปิ้นเอาน้ำนั้นไปสระหัวแต๊นะ เนี่ย เพราะว่าน้ำนั้นเป๋นน้ำส้มป่อย มันจ้วยคนเฒ่าสมัยเก่า คนบ่าเก่านี่มันจ้วยก๋ำจัดเห็บก๋ำจัดเหาบนศีรษะได้ เพราะว่าน้ำส้มป่อยมันส้มนะ มันมีรสส้ม เดี๋ยวนี้เฮาบ่ได้เอาไปสระเกล้าดำหัว ได้เอาไปอาบน้ำแล้ว คนเฒ่าคนแก่เปิ้นก็จะเอามือจุ่ม จุ่มน้ำขมิ้นส้มป่อยหั้น แล้วก็เอามาลูบหัวตั๋วเก่า อุปมาว่าได้สระเกล้าดำหัวแล้ว นี่ เสร็จแล้วเปิ้นก็จะเอาวัดน้ำส้มป่อย หื้อลูกหื้อหลาน หื้อลูกศิษย์ลูกหา เหมือนกับเป๋นก๋านพรมน้ำมนต์ ปั๋นศีลปั๋นปอนกั๋นไป อันนี้คือก๋านดำหัวบ้านเฮาเป๋นเจ้นนี้ นี่ จะไปเยียะหมาง หมางฮอยไปเลยเน่อ เนี่ย แล้วถ้าตังแม่ทะนี่ พระนี่ ถี่เหลือตี้อื่นนะ ตี้อื่น อาตมาหันบางตี้นี่ เวลาสรงน้ำพระเนี่ย เปิ้นเอาน้ำไปหล่อพระพุทธรูปเลยเหรอ ก๋ำตักน้ำขันแล้วก็หล่อพระพุทธรูปเลย หล่อตั้งแต่หัวมาซ้ำนะ เนี่ย แต่ตังวัดอาตมานี่บ่ได้ ฮีตคนบ่าเก่า เปิ้นห้ามเยียะนะ เปิ้นมีฮางสรงน้ำ น้ำขมิ้นส้มป่อย ต้องเอาหดใส่ฮางสรงน้ำมัน แล้วก็หื้อไหลไปตกใส่พระเจ้า พระสงฆ์เหมือนกั๋น ตุ๊เจ้าเนี่ยนะ พวกมนต์เจ้าอาวาสเข้าไปอยู่ในหอสรงน้ำ แล้วก็มีรางสรงน้ำ หดน้ำก็ไปราง ตกใส่พระสงฆ์องค์ข้าเจ้านั่งอยู่ในหอสรงน้ำหั้น เปิ้นสรงน้ำกั๋นแบบนี้ จะเอาน้ำหดเนื้อหดตั๋วนี้บ่ได้ นี่ ถือว่าบ่สมมาคารวะ อาตมามากึ๊ด มันก็แต๊ละอะ สมมุติว่าพระพุทธเจ้ายังคนอยู่อะ ศรัทธาคนไหนใผกล้าเอาน้ำไปจะล่ำหัวเปิ้นมาพ่อง เขาก็บ่กล้าเยียะ มันก็มีแหละ นี่หันว่าเปิ้นนิพพานไปแล้ว เป๋นพระพุทธรูป ปากบ่ได้ โอ้บ่ได้เนี่ย เอาน้ำขมิ้นส้มป่อยก็ล่ำหัวพระพุทธเจ้าลงมาเลยอะ มือเลย มือเฮาไปอยู่บนเหนือหัวเปิ้นนะ มันเปิง เนี่ย ถ้าตังวัดอาตมานี่ บ่ฮู้แม่ทะจะเหมือนกั๋นก่อนะ แต่ถ้าได้ตี้บ้านตำบลป่าตันนี่จะเป๋นอี้กั๋นเกือบกู้ละ เปิ้นจะสรงน้ำผ่านน้ำเอา เอาตักมาเจาะเป๋นฮาง มีหัวเป๋นพญานาค มีอย่างเงี้ย แล้วก็สรงน้ำผ่านมากั๋นจะนั้น นะ ก็ฮีตใผฮีตต้านเนาะ อยู่ตี้เจตนาก็เป๋นสำคัญไป ถ้าเจตนาดีนี่ก็บ่เป๋นหยัง นะ มันก็แล้วไปละ เพราะถ้าวัดใดเปิ้นมีฮางสรง มันเปิ้นฮีตเปิ้นมาเจ้านั้นแล้ว ก็หื้อทำด้วยความสมมาคารวะ นี่ ยกมือไหว้เหีย โอ้ สรงน้ำพระเน่อ สมหมอกสมมา นี่ มันจะเอาน้ำมาหดเจ้า ปัง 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 เหมือนนะ เหมือนเอาคืนน่ะ เหมือนเอาคืนน่ะ อันนี้บ่เนาะ นะ ถ้าพัฒนาปรับปรุงกั๋นใหม่นะ ว่ากั๋นใหม่ แป๋งกั๋นใหม่เนี่ย หื้อมันถูกมันต้อง หื้อมันเป๋นฮีตเป๋นฮอยดีๆ นะ อันนี้เรื่องเทศกาลสงกรานต์ก็เรียบร้อยไปละ ตังหลายเหย ปี๋นี้มันเร็ว ปี๋ 2569 นี่นะ มารับพับแพ็บนะ กำเดียวก็แต๊ นี่ เดือน 4 แล้วโต เดือน 4 ก็ยังปอจะเสี้ยงแล้วนะ วันนี้วันตี้ 21 เหลือแหม 9 วันนี่เดือนเมษาก็จะเสร็จ ก็จะเดือน 5 แล้วนะ ปี้น้องศรัทธาท่านฟังตังหลาย เดือน 5 ก็มี 31 วัน อันนั้นก็จะขึ้นเดือน 6 ได้เกิ่งปี๋แล้วนะ เนี่ย เวลามันไวมาก พระพุทธเจ้าเปิ้นบอก หื้อรำลึกนึกว่า วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ จะได้ใจ๊เวลาหื้อมีประโยชน์ที่สุด ใจ๊เวลาหื้อคุ้มค่าที่สุด เพราะเวลาคนเฮาเนี่ย เฮาบ่ฮู้ว่าตังหน้าเหลือเต้าใด มันก็บ่ฮู้ว่าตังหน้ามันจะเหลือแหมเต้าใด ต้องทำเวลาให้คุ้มค่าดีที่สุดนะ ท่านฟัง เจ้าป้อแม่ เจ้าปี้น้องท่านผู้ฟังทุกท่าน จะไปผลัดวันประกันพรุ่ง อะหยังดีเนี่ย วันนี้เนี่ย นี่ ถ้ามันฮ้อนแต๊ก็หยุดก่อน จะไปสุนฮ้อนเนี่ย ว่าเป๋นฮีทสโตรกนะ หน้าฮ้อนนี่เป๋นนัก สมมาแต่อัตมาคลิปแต่ว่า หมาก็ยังเป๋นนะ ฮีทสโตรกนี่นะ ตี้เปิ้น ถ้าตาได้หันก็ เปิ้นออกอะหยัง ออกอินเทอร์เน็ตอะ อาตมาก็หันในอินเทอร์เน็ต หมาเป๋นฮีทสโตรกว่าจั๊กค่ะ เจ้าของเปิ้นเอาน้ำมาหดพัดลมหื้อใส่ เออ เดี๋ยวก็ขึ้นอยู่ ขนาดหมายังจั๊กฮ้อนเป๋นลมแดดอะ ดังนั้นเฮาต้านตังหลาย เป๋นผู้เป๋นคน ศรัทธาเจ้าป้อเจ้าแม่ ท่านผู้ฟังทุกท่าน จะไปอวดเก่งสู้แดดแต่ว่าเน่อ นะ บางเตื้อมันเยียะหื้อเฮาเป๋นลำบากได้นะ อาตมาหันหลายคนแล้วนะ ตี้ฮู้จักนะ ปี๋ตี้ข่าวมาตี้คนฮู้จักกั๋นนะก็สี่ห้าคนละ ถ้ามันฮ้อนแต๊ก็หลบก่อน นี่ หลีกเลี่ยง ยิ่งบ้านเฮาบ่าเดี่ยวนี้ฝุ่นมาก เยอะแต๊ๆ เลย ตื่นเจ๊ามา อาตมาตื่นออกจากกุฏิมา สวดมนต์ทำวัตร ลงวิหารมา มันตึงผ่อตังหน้าหันไหนบ่หันไหนแล้วอะ มืดฟ้ามัวดินด้วย PM 2.5 เยียะหื้อคนเป๋นหวัดนะ เยียะหื้อคนเป๋นหวัดเป๋นไอ ดังนั้นฮักษาสุขภาพกั๋นตวยเน่อ ฮักษาสุขภาพกั๋น ระมัดระวังหื้อดี ช่วงอากาศเป๋นเช่นนี้ อาตมาจัดรายก๋านใจ๊เวลามาสมควรแล้วนะ เสียงอาตมาแหบหมดแล้วเนี่ย ผู้ฟังท่านใดใค่จ้วยอาตมาจัดรายก๋านพ่อง เปิดสายคุยกั๋นพ่อง อ่ะ เฮาจ้วยๆ กั๋นคุยพ่อง เสียงอาตมาแหบลง แหบลงละ เสียงแหบๆ นี้เกิดจากอาก๋านอาพาธอาตมา ตี้เปิ้นบอกว่าเป๋น หมอเปิ้นบอกว่ามันเกิดจากไทรอยด์อาตมาต่ำ มันทำหื้อเกิดเป๋นเสียงแหบแบบนี้ บ่ได้เป๋นหวัดเป๋นไอหยัง ดังนั้น เฮาเปลี่ยนๆ กั๋น ท่านผู้ฟังท่านใดตี้ต้องก๋านสนทนา โทรศัพท์เข้ามาได้เน่อ มาจ๋ากั๋น มาเล่าหื้อกั๋นฟัง ลอเป๋นใด ฮ้อนแต๊ก็กิ๋นข้าวน้ำข้าวแลงกับหยัง 0871743734 มาอู้มาเอยตวยกั๋น ลองผ่อ ฮัลโหล อ้าว เป๋นใดพ่องแม่ วันนี้สัญญาณดี วันดี วันนี้แม่ไปทำบุญสืบชะตาเจ้าอาวาสที่วัดบ้านสันหลวง บ้านสันหลวง โอ้ เจ้าอาวาสเปิ้นอายุครบก่าแม่ เปิ้นทำบุญหยัง เปิ้นวันที่ 11 เมษา เปิ้นก็เลยทำพิธีชะตาหื้อเปิ้นกู้ปี๋เลย อ๋อ ทำบุญอายุมงคลเปิ้นตวยแม่ สืบชะตาอา ได้บุญใหญ่เนาะ เอา เสียงสัญญาณหลุดไปเหียแล้ว สัญญาณหลุดไป เข้ามาใหม่เด้อ เข้ามาใหม่ ตะกี้ใผโทรซ้อนมา มาเต๊อะ สัญญาณมันซ้อนกั๋นนัก หลุดไปเหียเรียบร้อยแล้ว เป๋นหยังอะเนาะ โมทนาบุญตวย ได้อู้ตวย ได้ตั๊กได้ตายกั๋นเข้ามา นี่ ติงตองตองมานี่ละ เปิ้นโทรตะกี้ มันซ้อนสองซ้อนสาม ผ่อแล้ว ฮัลโหล นมัสการครับผม โอ้ สาธุ ก่ำลังเกยได้หันได้ยินเสียงป้อจายโทรเข้ามาตังใดนี่ ผมแฟนพันธุ์แท้ครับ แฟนพันธุ์แท้เลยก่า ครับ แฟนพันธุ์แท้ครับ อ๋อ ฟังลูกตั้งเลย ทั้งวัดแม่ริมนี่นะ อ๋อ เป๋นไงวันนี้สัญญาณดีก่อเหรอ โอ้ สัญญาณชัดแจ๋วดังไกลเลยครับ โอ้ สาธุ สาธุ ที่วัดป่าหินครับ อ๋อ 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 อันนี้เปิ้นออกสัญญาณไปทั่วภาคเหนือ วันนี้เปิ้นถ้าจะเกาะสัญญาณของสีขาวตวยเนาะ เปิ้นเนาะ ครับ 104 วัดป่าหินครับ อ๋อ เปิ้นเกาะสัญญาณเข้าด้วยกั๋น ป้อยินดีจัดหนักเน่อ ม่วนดีครับ อย่างท่านนี่ม่วนเทศน์ดี ดีมากๆ เลยครับ โอ้ สาธุ โอ้โห ได้ม่วนดี ผมเข้าใจแจ่มแจ้งเลยเนาะ มันเข้ามาฟังเน่อ มันเข้า ในเทศกาลปีใหม่นี้ ขอทุกท่านมีสุขภาพแข็งแรง แข็งแรงนะครับ สาธุ เหมือนกั๋นเน่อโยมป้อเน่อ ครับ อ้าว สาธุครับ ขอบคุณครับ ให้กำลังใจ สาธุ สาธุ แต่คนน้อย คนน้อยเนาะ ครับ ฮัลโหล โอ้ เสียงดังๆ แหมหน้อยแม่ บ่ แม่บัวลอยบ้านตะก้อเจ้า ตำบลตะก้อ อำเภอแม่สวยเจ้า อำเภอไหนก่อ อำเภอแม่สวยเจ้า อำเภอแม่สวย เจียงฮายบ้างก่อ เจ้า จังหวัดเจียงฮายเจ้า คนบ้านเดียวกั๋น อาตมาก็คนเจียงฮาย คนอำเภอ อยู่บ้านป่าก้อ ห้วยสักแม่ ป่าก้อ ห้วยสัก อำเภอเมือง เจ้า โอ้ ตำบลแม่สวย ตำบลท่าก้อเจ้า โอ้ สาธุ ปะคนบ้านเดียวกั๋นแล้วม่วนอกม่วนใจ๋ ได้ยินเสียงก็ดีใจ๋เนาะ เจ้า โอ้ บุญใจ๋ไปใจ๋ แม่ก็เลยซื้อเอา 405 เจ้า เอาไปเป๋นเจ้า ได้บุญเหมือนกั๋นแม่ ได้บุญเหมือนกั๋น เจ้า เจ้า สาธุนะแม่เนาะ แม่ติดกระดูกทับเส้น เจ้า แล้ววันพญาวันไปได้ก่อแม่ วันพญาวันไปได้ก่อ ก็ได้ไป ไปพญาวันก็ไปเจ้า อธิษฐานอยู่ ตู้มา คนตู้มาเจ้า มาหาพวกเขาคนในบ้านเจ้า ฟังวิทยุอี้ก็ได้บุญแล้วแม่ ได้ฟังธรรมะเหมือนกั๋น ฟังตลอด อยู่ตู่อยู่องค์ นี่ก็กำลังได้ยินเสียงตนแรกเนี่ย โอ้ สาธุแม่ ของตู้จะมาทุกวันอังคารแม่ แล้วบางเตื้อก็ได้มา บางเตื้อก็บ่ได้มา เป๋นหยังเนาะ อังคารหน้ากั๋นใหม่เนาะแม่เนาะ ออกเจียงฮายเฮานี่กะ ออกลำปางไปแม่ แล้วเปิ้นส่งสัญญาณไปกั๋น อินเนาะ เจ้า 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 เอาเป๋นว่าวันนี้เปิ้นเชื่อมสัญญาณไปตี้วิทยุคลื่นสีขาวทั่วภาคเหนือ ถึงว่าเต๊อะ คนเล่นโทรมาจากอำเภอแม่ริม อันนี้โทรมาจากอำเภอแม่สวย เขาก็ยังมาฟังไก๋เอกอะ แหมสายเนาะแม่เนาะ พอล้อมาจะต้องได้มาเปลี่ยนกั๋นอู้ ฮัลโหล ฮัลโหล ได้ยินก่อ เจ้า เจ้า อู้ดังๆ หน่อยเจ้า อยู่ตังใดเจ้า เจ้า แม่สมมุติบ้านไหนสีทองเจ้า โอ้ บ้านไหนสีทอง เฮานึกว่าคนลำปางบ่โทรมาแล้ววันนี้ เนี่ย โทรมาตามเปิ้นอยากได้เตี้ย เนาะ ลูกก็ลุบๆ หลับๆ แม่บอกว่า ไอ้น่ะ ซ้อนสาม ซ้อนสี่ กุงกัน ตั้งใจ๋จะเป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์น่ะ เจ้า ยินดีแม่ เจ้า ตั๋วหื้อดีนะ ไปประเทศนะ แน่นอน ฮักษาตั๋วแน่นอน ก้อยๆ แม่ตึงบ่ฮีบบ่ฮ้อนหยัง จะปิ๊กมาจัดรายก๋านวิทยุอยู่แหมมันอยู่ เจ้า ขอแนมฟังต่อกั๋นไปเรื่อยๆ เนาะ เจ้า เจ้า หวัดดีเจ้า หวัดดีเจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญพร ท่านผู้ฟังตังหลาย กี่สายแล้ววันเนี้ย ปกติเฮาจะเปิดห้าสาย แหมสายกั๋นเนาะ ได้สี่สายอยู่ อ่ะ ท่านผู้ฟังใผอยู่ตังห้อง ตังห้องละปูนมีก่อ ฮะ คนฟังตังละปูนมีก่อ 0871743334 ถ้ามีตังละปูนโทรเข้ามาตวยเน่อ เจียงฮายโทรมา เจียงใหม่โทรมาแล้ว มาคุยกั๋นได้ 0871743734 เจริญ ผู้ใหญ่สมคิดบุญมา ปี้น้องศรัทธาท่านผู้ฟังตังแม่ทะนี่ก็นักนะ ประมาทบ่ได้นะ บ้านโป่งนี่ก็นัก นี่ ปี๋ใหม่เปิ้นมาหาเฮา เปิ้นว่าเสียงตุ๊ลอน่า เอ๋ลอ เปิ้นว่าเสียงตุ๊ลอ เอ๋ลอ ตุ๊ก็จัดกับเปิ้นก้านะ ไปอยู่ตังใดมาบ่ฮู้ว่าเขาจัดรายก๋านวิทยุตวย เอ๋ลอ เนี่ย จัด วันอังคารท่านผู้ฟัง เจ้าป้อในแม่เจ้าปี้ในน้องเน่อ จัดทุกวันอังคารเวลา 1 ทุ่มเถิง 2 ทุ่ม อาทิตย์ละ 1 ชั่วโมงปอละ เพราะอาตมาบ่มีเวลาเต้าใด อย่างเนี่ยจะไปญี่ปุ่นวันพูกเนี่ย พวกแม่เจ้าออกเดินทางเนี่ย ยังบ่ได้จัดหยังสักอย่างเตื้อ กระปุกกระเป๋าเดินทางเสื้อ พรบ่ฮู้ยังอยู่เตื้อ เนี่ย เพราะว่าวันนี้สุดวันก็กับตี้เล่าท่านผู้ฟังว่าอาตมาไปสอบวิทยานิพนธ์นิสิตตี้จังหวัดลำพูนนะ ปิ๊กมาวัดก็ปอจะทุ่ม มาเถิงก็ยังบ่ได้อาบท่าเตื้อนะ ท่านผู้ฟังตังหลาย อันนี้ว่าต๋ามซื่อเต๊อะเนาะ มาเถิง 6 โมง 50 อะ บ่ตันอาบน้ำ ฟั่งเข้ารายก๋านสถานี จะสายสุดท้ายอะ บ่ฮู้มาจากไหน เออ ฮัลโหล สาธุเจ้าแม่ โทรดูตังใดมา แม่โทรมาจากอำเภอสันทราย จังหวัดเจียงใหม่ โอ้ แม่อยู่ไก๋ลอ โอ้ แม่อยู่ตำบลหนองหานเนี่ยเน่อ ตำบลหนองหาน แม่กิ๋นข้าวกับหยังแลงนี้ อำเภอสันทราย กิ๋นข้าวกับพะโล้เจ้า โอ้ เจียงใหม่เปิ้นลำนะ โอ้ แม่ก่ำลังได้ฟังแถวเนี่ยเหรอ พ่องได้ฟังวันแรกเนาะ โอ้ ม่วนดี เข้าใจ๋ดีเจ้า โอ้ แล้วจะออกกับแม่ใดแน่ กู้วันอังคารแม่ ทุกวันอังคารเนาะ ทุกวันอังคารฟังเน่อ แม่จื้อหยัง อังคารหน้าไว้ แม่สุนา พิบูลเน่อเจ้า โอ้ แม่สุนาอีกอะ เจ้า โอ้ วันอังคารหน้าถ้าบ่โทรมาเนี่ยแสดงว่าบ่ฟังกั๋นนะ เจ้า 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 ก็ฟังจ้ะ ฟังเจ้า บทก็องค์เจ้า โอ้ อี้กะแฟนพันธุ์แท้แม่เนาะ แม่เจ้า แม่เจ้า แม่ก็ฟัง ตี 3 เกิ่งแม่ก็เปิดแล้วเจ้า ตี 3 เกิ่งเลยครับ เจ้า ดีแล้วแม่ จ้วยกั๋นเป๋นกู้เป๋นกีมกั๋นเนาะ เจ้า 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 โมทนานะแม่เนาะ ก็ขอหื้อเดินปลอดภัยเน่อ ขอมีสุขภาพแข็งแรงเน่อ สาธุ ปอนโยมแม่ สาธุ สาธุ คนกับลูกตุ๊ลูกพระนะแม่เนาะ เจ้า เจ้า เจริญพร เจ้า สาธุ เจริญพร โอ้ สายนี้ลูกสันทรายเปิ้นมากั๋นเนาะ นี่ ลูกสันทราย ทุกวันอังคาร ท่านผู้ฟังตังหลาย ปอนะ บ่าสายแล้วเนาะ จะหมดเวลาแล้ว ทุกวันอังคาร ฟังรายก๋านธรรมะจากพระอินทร์ กับอาตมาพระมหาอินทร์พงษ์ อิสรภานี เจ้าอาวาสวัดพระธาตุศรีมงคล ตำบลป่าตัน อำเภอแม่ จังหวัดลำปาง ศูนย์อะหยังนี่ 4058 ปอละ แล้วมันจะหมดเวลาสถานีอาตมาละ เดี๋ยวเปิ้นจะตัดรายก๋านแล้ว ก็เฮาสามารถรับฟังรายก๋านนี้ทุกวันอังคารเวลา 1 ทุ่มถึง 2 ทุ่ม ถ้ามีอะหยังอังคารหน้า พากั๋นใหม่ คุยฮับฟังกั๋นใหม่ เรื่องราวจากประเทศญี่ปุ่น เดี๋ยวจะมาเล่าหื้อฟัง ฮับปากท่านฟังทุกท่านว่า การสดลูกญี่ปุ่นมาเลยนะ รายการสดลูกญี่ปุ่นมาเลย เล่าเหตุการณ์หื้อฟังแบบจะๆ แบบลงพื้นที่ แล้วก็วันตี้ 25 อย่าไปลืมนะ ไปร่วมกิจกรรมสระเกล้าดำหัว อาจ๋ารย์ตี้เปิ้นจัดรายการวิทยุตวยกั๋น ปี๋นี้มาจัดตี้วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง เปิ้นหมุนกั๋นไปเป๋นตี้เป๋นตี้เน่อ ปี๋นี้มาลำปางนะ ใผสะดวกมาก็ปากั๋นมา มาร่วมกั๋นนะ มีหั้นปี๋นึ่งอาตมาไปดอยหล่อ โอ้โห คนนักนะ นักแต๊ ของกิ๋นก็ลำ จั้งซอม่วนนะ ปี๋นี้มาลำปาง บ่น้อยนะ ท่านผู้ฟัง เจ้าป้อเจ้าแม่ เจ้าปี้นายน้องตังหลายนะ มาร่วมกิจกรรมตี้วัดบรรพตสถิตได้ในวันตี้ 25 เมษายน รายละเอียดเดี๋ยวฟังปอดหลังอาตมาอู้เสร็จนี้ สำหรับวันนี้ก็ต้องขออนุญาตนำรายการ มากับพระอินทร์ จากลาท่านผู้ฟังไปแต่เพียงเต้าอี้ก่อน แหม 7 วันก่อนนะ เฮาจะมาพบมาปะกั๋น เจ้าป้อเจ้าแม่ เจ้าปี้นายน้อง เป๋นผู้ฟังทุกผู้ทุกท่าน ได้อยู่เย็นเป๋นสุขกั๋น กุ้งรุ่งเรือง เนื่องในดิถีก๋านปี๋ใหม่ยังบ่จืดจางเตื้อ ขอหื้อทุกท่านจงก้านกุ้งรุ่งเรือง สะเตืองเรืองบาน ด้วยวุฒิธรรมตังเจ็ดประก๋าน คืออายุ วรรณะ สุขะ พละ ปฏิภาณะ อาโรคยะ และอธิปไตยะ อยู่ก็ขอหื้อมีชัย ไปก็ขอหื้อมีโจคมีลาภ ปราบข้าศึกศัตรู เป๋นตี้หุม ตี้ฮัก ตี้เอ็นดู ของเตวบุตรและเตวดาเจ้าตังหลาย มีกำมักกำผาถนาน้อยใหญ่เป๋นสันใด จงได้สมดั่งกำมักกำผาถนานั้น จุเยื่องจุประก๋าน นั้นจงจักมีเตี้ยงแต๊ดีหลี ขอเจริญพร